도배 사장님께 부탁드립니다. 벽지가 시스템 에어컨을 둘러싸고 있습니다. 겉보기엔 깔끔해 보이지만 청소나 수리할 때 에어컨을 분해하면 벽지가 지저분해질 수밖에 없습니다. 물론 이렇게 뜯을 수는 있지만 가장 좋은 방법은 아닙니다. 시스템 에어컨은 판넬 속으로 도배해 주시면 공간도 더 깔끔해지고 분해 청소와 수리 모두 훨씬 편해집니다. 이 영상 보셨다면 한 번만 기억해 주세요. 시스템 에어컨은 판넬 속 도배입니다.